హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు లెవెల్ 3 ప్రీ భక్తి శాస్త్రి ఉపదేశ అమృతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఉపదేశ అమృతము అనేటువంటి ఈ గ్రంథాన్ని రూప గోస్వాముల వారి రచించినటువంటి ఈ గ్రంథము. దీనికి అంతర్జాతీయ కృష్ణ చైతన్య సంఘ సంస్థాపక ఆచార్యులు పరమ పూజ్య శ్రీమద్ అభయ చరణారవింద భక్తి వేదాంత స్వామి ప్రభుపాదుల వారి యొక్క ప్రామాణిక వ్యాఖ్యానము ద్వారా దీన్ని మనము చూస్తూ ఉన్నటువంటిది. సో ఈరోజు మనము 10వ బిందువుని చూసేటువంటి. హరే కృష్ణ. 9వ సో ఉపదేశ అమృతంలోని 10వ బిందువుని ఈరోజు మనము చూడబోయేటువంటిది. ముందుగా పూర్వం చూసినటువంటి శ్లోకాలను ఒకసారి చూద్దాము.
హరే కృష్ణ. ప్రథమ బిందువు వాచో వేగం మనస క్రోధ వేగం జిహ్వా వేగముదరోపస్థ వేగం ఏతాన్ వేగాన్యో విషహేత ధీరః సర్వామపి మాం పృథవీం సశిష్యాత్. ద్వితీయ బిందువు అత్యాహార ప్రయాసచ్చ ప్రజల్పో నియమాగ్రహ జనసంగచ్చ లౌల్యం చ షడ్భిర్భక్తి వినశ్యతి. మూడవ బిందువు ఉత్సాహాన్నిశ్చయా ధైర్యాత్ తత్తత్ కర్మ ప్రవర్తనాత్ సంగత్యాగాత్ సతో వృత్తే షడ్భిర్భక్తి ప్రసిద్ధ్యతి. చతుర్థ బిందు దదాతి ప్రతిగృహణాతి గుహ్యమాఖ్యాతి పృచ్ఛతి భుంక్తే భోజయతే చైవ షడ్విధం ప్రీతి లక్షణం. పంచమ బిందువు కృష్ణేతి యస్య గిరితం మనసాద్రియేత దీక్షాస్తి చేత్ ప్రణతి బిచ్చ భజంతమీశం శుశ్రూషయా భజన విఘ్నమనన్యమన్య నిందాది శూన్య హృదమీప్సిత సంగలభ్యా. షష్టమ బిందువు దృష్టై స్వభావజనితైర్వపుషచ్చ దోషైర్ న ప్రకృతత్వమి భక్తజనస్య పశ్యేత్ గంగాంబుసాం న ఖలు బుద్వదపేన పంకైర్ బ్రహ్మద్రవత్వం పగచ్చతి నీరధర్మై. సప్తమ బిందు స్యాత్ కృష్ణ నామ చరితాదిసితాప్య విద్యా పిత్తోపతప్త రసనస్య నరోచికాను కింత్వాదరాదనుదినం ఖలు సైవ జుష్ట స్వాధ్వీక్రమాద్భవతి తద్గదమూలహంత్రి. అష్టమ బిందు తన్నామరూప చరితాదిసు కీర్తనాను స్మృత్యో క్రమేణ రసనా మనసి నియోజ్య తిష్టన్ వ్రజేతదనురాగి జనానుగామి కాలం నయేద కిలమిత్యుపదేశ సారం. సో నిన్న చూసినటువంటి నవమ బిందువు తొమ్మిదవ బిందువు వైకుంఠాజనితో వర మధుపురీ తత్రాపి రసోత్సవాద్ వృందారణ్యముదారపాణిరమణా తత్రాపి గోవర్ధనః రాధాకుండమిహాపి గోకులపతే ప్రేమామృతాప్లావనాత్ కుర్యాదస్య విరాజతో గిరితటే సేవాం వివేకీనకః. సో ఈ తొమ్మిదవ బిందువు ఈ విధంగా చెప్పబడుతూ ఉన్నటువంటిది నిన్న చూసినటువంటి ఆ తొమ్మిదవ బిందువులో వైకుంఠాత్ జనితో వర మధుపురీ తత్రాపి రసోత్సవాద్ బృందారణ్యముదారపాణిరమణ తత్రాపి గోవర్ధనః రాధాకుండమిహాపి గోకులపతే ప్రేమామృతాప్లావనాత్ కుర్యాదస్య విరాజతో గిరితటే సేవాం వివేకీనకః. సో శ్రీకృష్ణ భగవానులు వారు ఆవిర్భవించినటువంటి మరి జన్మస్థానము మధుర ఆ వైకుంఠము కన్నా శ్రేష్టమైనది అని చెప్పబడుతూ ఉన్నది. అలాగే శ్రీకృష్ణ భగవానుడు
నడయాడినటువంటి ఆయన యొక్క రాసలీలల కారణంగా దివ్య బృందావరణ్యము ఆ మధుపురి కంటే కూడా శ్రేష్టమైనది అని చెప్తున్నారు. ఇక గోవర్ధన ఆ శ్రీకృష్ణ భగవానుని దివ్య కరము చేత ఎత్తబడినటువంటి మరి ఆ దేవదేవుని పలు ప్రేమమయ లీలలకు స్థానమైనది కనుక ఆ గోవర్ధన పర్వతము బృందావరణ్యంలో ఇంకా శ్రేష్టమైనదిగా చెప్పబడుతుంది. ఇక గోకులపతి అయిన శ్రీకృష్ణ భగవానుడు ప్రేమామృతము పొంగి పొరలినటువంటి రాధాకుండము వీటన్నింటికంటే కూడా శ్రేష్టమైనటువంటిది. అటువంటి ఆ గోవర్ధన పర్వతము తటము చెంత ఉన్నట్టి దివ్యమైనటువంటి రాధాకుండమును ఏ వివేకవంతుడైనటువంటి వాడైనా సేవింప నవలసించడు అంటూ ఆ రూప గోస్వాముల వారు, అంటే ఆధ్యాత్మిక వైష్ణవులకు ముఖ్యమైన రాధాకుండము అత్యంత పవిత్రమైనది, అతి ముఖ్యమైనదిగా ఇక్కడ మనకి చెప్పబడినటువంటి అంశము. సో ఇంకా రూప గోస్వాముల వారు కొనసాగిస్తూ ఈరోజు మనము చూసేటువంటి దశమ బిందువును చూద్దాము. అలాగే మనకి మొదటి 3 బిందువులలో శ్రద్ధ, 4, 5, 6లో సాధు సంగమము, 7వ బిందువులో భజన క్రియ, అనార్థ నివృత్తి, నిష్ఠ, రుచి, 8వ శ్లోకంలో ఆసక్తి. మనము ఈరోజు నిన్న చూసినటువంటి 9వ శ్లోకము, 10వ శ్లోకము, 11వ శ్లోకాలలో భావభక్తి, ప్రేమ భక్తి. సో నిన్నటి ఆ 9వ శ్లోకంలో భావం అంటే ఆ భగవంతుని ఆ భగవంతునికి సంబంధించినటువంటి అంశాలను ఏ విధంగా మనము ఆసక్తి నుండి ఆ ప్రేమ అంటే భావభక్తి వాటిపైన కలిగేటువంటి విధానాన్ని మనము చూస్తూ ఉన్నటువంటిది. సో కనుక ఆ భగవత్ సంబంధమైనటువంటిది ప్రతిదీ కూడా దివ్యమైనదిగా చెప్పబడుతూ ఉన్నటువంటి ఈ క్రమంలో సో ఇక ఈరోజు మనము 10వ శ్లోకాన్ని చూద్దాము. హరే కృష్ణ. అన్మ్యూట్ చేసుకోండి, నాతో పాటు రిపీట్ చేస్తారు. హరే కృష్ణ. హరే కృష్ణ. సో శ్రీల రూప గోస్వాముల వారు రచించినటువంటి ఉపదేశ అమృతంలోని 10వ శ్లోకం, దశమ బిందువు. హరే కృష్ణ. ప్లీజ్ రిపీట్. కర్మిభ్యః పరితో హరే కృష్ణ. ఈరోజు జాయిన్ అయ్యారా మాతాజీ? హరే కృష్ణ. నేను ఒక్కొక్క లైన్ చెప్పిన తర్వాత చూడండి. హరే కృష్ణ. కర్మిభ్యః పరితో హరే ప్రియతయా వ్యక్తిం యూయోర్జ్ఞానినః. కర్మిభ్యః పరితో హరే ప్రియతయా కర్మిభ్యః పరితో హరే ప్రియతయా వ్యక్తిం యూయోర్జ్ఞానినః. కర్మిభ్యః పరితో హరే ప్రియతయా యూయోర్జ్ఞానినః. కర్మిభ్యః పరితో హరే ప్రియతయా వ్యక్తిం యూయోర్జ్ఞానినః. తేభ్యో జ్ఞాని విముక్త భక్తి పరమా ప్రేమైకనిష్టాస్తతః. తేభ్యో జ్ఞాన విముక్త భక్తి తేభ్యో జ్ఞాన విముక్త భక్తి
परमा प्रेमैकनिष्ठस्तताः तेभ्यो ज्ञान विमुक्ति परमा तेभ्यो ज्ञान विमुक्त भक्ति परमा प्रेमैकनिष्ठस्ततः तेभ्यस्ता पशुपालक पंकदृशस्ताभ्योपसाराधिका तेभ्यस्ता पशुपालक स्थाभ्योपि साराधिका तेभ्यस्ता पशुपाल पंकजदृशस्ताभ्योऽपि साराधिका प्रेष्टा तद्विदीयं तदीय सरसीतां नाश्रयेत् ककृति प्रेष्टा तद्वदीयं तदीय सरसीतां नाश्रयेत् ककृति प्रेष्टा तद्वदीयं तदीय सरसीतां नाश्रयेत् कः कृति प्रेष्टा तद्वियं तदीय सरसीतां नाश्रयेत् ककृति प्रेष्टा तद्वदीयं तदीय सरसीतां नाश्रयेत् कृति हरे कृष्ण 2 lines చూద్దాం कर्मिभ्य परितो हरे प्रियतया व्यक्तिं ययुर्ज्ञानिनः तेभ्यो ज्ञान विमुक्त भक्ति परमा प्रेमैकनिष्ठततः कर्मिभ्यः परितो हरे प्रियतया व्यक्तिं ययुर्ज्ञानिनस्तेभ्यो परमा प्रेमैकनिष्ठतः कर्मिभ्य परितो हरे प्रियतया व्यक्तिं ययुर्ज्ञानिनः तेभ्यो ज्ञान विमुक्त भक्ति परमा प्रेमैकनिष्ठततः कर्मिभ्यः परितो हरे प्रियतया व्यक्तिं ययुर्ज्ञानिनस्तेभ्यो ज्ञान विमुक्त भक्ति परमा प्रेमैकनिष्ठतः हरे कृष्ण तेभ्यस्ता पशुपाल पंकजदृशस्ताभ्योऽपि साराधिका प्रेष्टा तद्वदीयं तदीय सरसीतां नाश्रयेत् ककृति तेभ्यस्ता पशुपाल पंकजदृशस्तभ्योपसाराधिका प्रेष्टा तद्वदीयं तदीय सरसीतां नाश्रयेत् ककृति तेभ्यस्ता पशुपाल पंकजदृशस्ताभ्योऽपि साराधिका प्रेष्टा तद्विदीयं तदीय सरसीतां नाश्रयेत् ककृति
तेभ्यस्ता पशुपाल पंकजदृशस्तभ्यो साराधिका प्रेष्ठा तद्वदीयं तदीय सरसीतां नाश्रयेत् ककृति ककृति హరే కృష్ణ. మొత్తం శ్లోకం చూద్దాము. కర్మిభ్య పరితో హరే ప్రియతయా వ్యక్తిం యయుర్జ్ఞానినః తేభ్యో జ్ఞాన విముక్త భక్తి పరమా ప్రేమైక నిష్టస్తతః తేభ్యస్తా పశుపాల పంకజ దృశస్తాభ్యోపి సారాధికా ప్రేష్టా తద్విదీయం తదీయ సరసీతాం నాశ్రయేతు కకృతి. కర్మిభ్యః పరితో హరే ప్రియతయా వ్యక్తిం యయుర్జ్ఞానినః యయుర్జ్ఞానినః తేభ్యో జ్ఞాన విముక్త భక్తి పరమా तेभ्यस्ता पशुपाल पंकज दृशस्तभ्यो साराधिका प्रेष्ठा तद्वदीयं तदीय सरसीतां नाश्रयेत् ककृति. హరే కృష్ణ. हरे कृष्ण. చదివే వాళ్ళు హ్యాండ్ రైజ్ చేయండి. మాతాజీ నేమ్స్ ఓకే. లోపల మాతాజీ చదవండి మీరు. हरे कृष्ण प्रभुजी. कर्मिभ्य परितो हरेः प्रियतया व्यक्तिं ययुर्ज्ञानिना तेभ्यो ज्ञान विमुक्त भक्ति परमः प्रेमाइकनिष्ठास्ततः तेभ्यस्ता पशुपाल पंकजदृशस्ताभ्योऽपि साराधिका प्रेष्ठा तद्वदीयं तदीय सरसीतां नाश्रयेत् ककृतिः. हरे कृष्ण प्रभुजी. माधवी लता माताजी हरे कृष्ण. हरे कृष्ण माताजी. कर्मिभ्य परितो हरे प्रियतया व्यक्तिं ययुर्ज्ञानिना तेभ्यो ज्ञान विमुक्त भक्ति परमाः प्रेमैक निष्ठास्ततः तेभ्यस्ता पशुपाल पंकज दृशस्ता भोक्पसाराधिका प्रेष्ठा तद्वदीयं तदीय सरसीतां नाश्रयेत् ककृति. हरे कृष्ण. सूर्य कुमारी माताजी हरे कृष्ण. हरे कृष्ण. कर्मिभ्यः परितो हरेः प्रियतया व्यक्तिं ययुर्ज्ञानिना स्तेभ्यो ज्ञान विमुक्त भक्ति परमा प्रेमैकनिष्ठास्ततः तेभ्यस्ताः पशुपाल पंकजदृशस्तभ्योपसाराधिका प्रेष्ठा तद्वदीयं तदीय सरसीतां नाश्रयेत् ककृति. हरे कृष्ण. ममता माताजी हरे कृष्ण. हरे कृष्ण माता. कर्मिभ्यः परितो हरेः प्रियतय व्यक्तिं ययुर्ज्ञानिना तेभ्यो ज्ञान विमुक्त भक्ति परमा प्रेमैक निष्ठास्ततः तेभ्यस्ताः पशुपाल पंकज दृशस्तभ्योपसाराधिका प्रेष्ठा तद्वदीयं तदीय सरसीतां नाश्रयेत् ककृति. हरे कृष्ण माता. थैंक यू माता. हरे कृष्ण. ज्योति माताजी हरे कृष्ण. हरे कृष्ण माताजी. कर्मिभ्यः परितो हरेः प्रियतया व्यक्तिं ययुर्ज्ञानिना तेभ्यो ज्ञान विमुक्त भक्ति परमा प्रेमैक निष्ठास्ततः तेभ्यस्ता पशुपाल पंकज दृशस्ताभ्योपासराधिका प्रेष्ठा तद्विदयं तदीय सरसीतां नाश्रयेत् ककृति. सौभाग्य लक्ष्मी माताजी हरे कृष्ण. सौभाग्य लक्ष्मी हरे माताजी कृष्ण अनम्यूट प्रभु जी. చేసుకోండి. हरे कृष्ण माताजी. कर्मिभ्यः परितो हरे प्रियतया व्यक्तिं ययुर्ज्ञानिना तेभ्यो ज्ञान विमुक्त भक्ति परमाः
प्रेमैकनिष्ठास्ततः तेऽप्यस्ताः पशुपालपङ्कजदृशस्था व्योक्पसाराधिका प्रेष्टा तद्वदीयं तदीय सरसीतां नाश्रयेत् कः कृति। हरे कृष्ण माताजी, हरे कृष्ण प्रभु जी, धन्यवाद। छायादेवी माताजी हरे कृष्ण। हरे कृष्ण प्रभु जी। హరే కృష్ణ. ఛాయాదేవి మాతాజీ అన్మ్యూట్ చేసుకోండి. हरे कृष्ण। हरे कृष्ण प्रभु जी, हरे कृष्ण माता जी। మాతాజీ. कर्मेभ्यः परितो हरे प्रियतया व्यक्तिं ययुर्ज्ञानिना तेभ्यो ज्ञान विमुक्त भक्ति परमाः प्रेमैकनिष्ठास्ततः तेभ्यस्ताः पशुपाल पंकज दृशस्तभ्योक्तप सराधिका प्रेष्टात् तद्वदीयं तदीय सरसीतां नाश्रयेत् कृति। हरे कृष्ण प्रभु जी, हरे कृष्ण माता जी। హరే కృష్ణ. హరే కృష్ణ. సో ఓకే, ఈ శ్లోకం యొక్క భావాన్ని, దీనికి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము చూద్దాము. ఇక్కడ ఒక దగ్గర కొంచెం మీకు ఇది ఉంది, దృశస్తాభ్యో అపి, అభి పాన్ భ్యోక్ పాన్ పడింది, తాభ్యోపి ఇది. ఓకే, హరే కృష్ణ. సో ఇక్కడ ఈ శ్లోకం యొక్క భావము, కర్మిభ్య పరితో హరే ప్రియతయా వ్యక్తిం యయుర్జ్ఞానినః అని చెప్పబడుతుంది. కర్మిభ్య అంటే వివిధ రకాలైనటువంటి కామ్య కర్మ రతులు, అంటే అందరూ కర్మిష్ఠులు అని చెప్పబడుతుంటారు. కర్మిష్ఠులు అంటే వేదాలలో చెప్పబడినటువంటి ఆ విషయాలను, వాటికి అనురక్తులై ఆ కర్మలను ఆచరించేటువంటి వారి గురించి చెబుతున్నారు ఇక్కడ. కర్మిభ్య పరితో హరే ప్రియతయా వ్యక్తిం యయుర్జ్ఞానినా. సో కర్మిభ్య అంటే కర్మిష్ఠులు, అంటే కామ్య కర్మ రతులలో అందరికన్నను, పరితః అన్ని విధాలుగా, హరే అంటే దేవదేవుని, ప్రియతయా ఆ దేవదేవుని చేత అనుగ్రహింపబడినటువంటి వారు. అంటే ఇక్కడ చెప్తున్నారు, వివిధ రకములైన కామ్య కర్మ రతులలో జీవితం యొక్క ఉన్నత విలువల జ్ఞానాన్ని పొందినవాడు ఎవడైతే ఉన్నాడో అతడు ఆ దేవదేవుడైనటువంటి హరిచేత, హరి ప్రియతయా వ్యక్తి. సో ఆ దేవదేవుడైనటువంటి హరిచేత అనుగ్రహింపబడతాడని శాస్త్రాలలో చెప్పబడినటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. మరి అలా ఉన్నటువంటి ఆ పలువురు జ్ఞానులలో ఎవరు? జీవితం యొక్క ఉన్నత విలువలను తెలుసుకున్నటువంటి జ్ఞానులు. అలాంటి ఆ జ్ఞానులలో కూడా, అటువంటి పలువురు జ్ఞానులలో తన జ్ఞాన ప్రభావము చేత నిజంగా ముక్తిని పొందినవాడు భక్తి యోగాన్ని చేపట్టవచ్చు అని చెప్తూ ఉన్నారు. మరి అలా భక్తి యోగాన్ని చేపట్టినటువంటి వాడు ఇతరుల కన్నా శ్రేష్ఠుడు అయినను నిజంగా ఆ ప్రేమను పొందినవాడు మరి అతని కన్నను శ్రేష్ఠుడు. అంటే ఇక్కడ ఆ కామ్య కర్మ రతులలో నిమగ్నమయ్యేటువంటి ఆ కర్మిష్ఠులలో మరి విలువలను తెలుసుకున్నటువంటి జ్ఞాని గొప్పవాడు అని చెప్తున్నారు. ఆ జ్ఞానులలో మరి ఆ ముక్తి మార్గాన్ని తెలుసుకొని భక్తి మార్గాన్ని చేపట్టినటువంటి వాడు ఇంకా శ్రేష్ఠుడు అని చెప్తున్నాడు. ఆ భక్తిని చేపట్టినటువంటి వాళ్ళలో భగవంతుని యొక్క విశుద్ధ ప్రేమను పొందినవాడు ఇంకా శ్రేష్ఠుడు.
అందులోనూ ఆ దివ్య గోపబాలుడైనటువంటి పశుపాల పంకజ, ఇక్కడ చెప్తున్నటువంటి పశుపాల పంకజ దృశ అంటే గోపబాలుడైనటువంటి శ్రీకృష్ణుని పైననే సర్వదా ఆధారపడి ఉన్నటువంటి వారు ఎవరంటే గోపికలు, ఆ రాధారాణి, అందులో ముఖ్యంగా రాధారాణి. సో దివ్య గోపబాలుడైనటువంటి శ్రీకృష్ణుడు పైననే సర్వదా పూర్తిగా ఆధారపడి ఉన్న కారణంగా గోపికలు అట్టి భక్తుల అందరికన్నా మేలైన వారు. ఆ గోపికలలోనూ రాధారాణి శ్రీకృష్ణ భగవానునికి అత్యంత ప్రియమైనది. ఈ ప్రియతమ గోపిక వలనే ఆమె యొక్క కుండము, ఆ రాధాకుండం ఏదైతే ఉందో ఆ రాధాకుండము కూడా శ్రీకృష్ణునికి పరమ ప్రియమైనది. సో అయినచో రాధాకుండం చెంత వశింపని వాడెవ్వడు. అష్టకాలీయ లీలలను చేసే ఆ దివ్య జంట అయిన శ్రీ రాధా గోవిందులను పారవశ్య భక్తి భావముతో నిండి ఆధ్యాత్మిక దేహంతో సేవించని వాడెవ్వడు. నిజానికి రాధాకుండం తటము చెంత భక్తి యోగాన్ని నిర్వహించేవారు ఈ విశ్వములోనే అత్యంత భాగ్యవంతులు. కృతి అంటే భాగ్యవంతుడు అని చెప్పబడతారు. ప్రేష్టా తద్విదీయం తదీయ సరసీతాం నాశ్రయేత్. సో అక్కడ తదీయ సరసి అంటే రాధాకుండం, రాధాకుండం నా ఆశ్రయేత్, ఆశ్రయించకుండా ఎవడు ఉంటాడు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. సో ఈ శ్లోకము ఎంతో ఇక్కడ ముఖ్యంగా మనము మన జీవన విధానంలో ఎన్నెన్నో కర్మలలో నిమగ్నమై ఉండేటువంటి, ఎందుకంటే ఈ ప్రస్తుత కాలంలో ముఖ్యంగా ఈ కలియుగంలో మనం మన జీవన విధానాన్ని గడపడానికి ఏదో ఒక రకమైనటువంటి కర్మలలో నెలకొని పనిచేయడం జరుగుతూ ఉంటుంది. దాని కారణంగా భౌతికమైనటువంటి ఫలాలను మనం పొందగోరుతూ ఉంటుంటాం. కనుకనే అటువంటి వాళ్ళని కర్మిష్ఠులు అని పిలువబడేటువంటిది. సో కర్మిభ్యపరితో హరే ప్రియతయ వ్యక్తిం యయుర్జ్ఞానిన తేభ్యో జ్ఞాన విముక్త భక్త పరమా ప్రేమైకనిష్ట తపః. సో మరి ఆ విధంగా ఉండేటువంటి ఆ కర్మిష్ఠుల కామ్యకర్మ రతులలో జీవితం యొక్క ఉన్నతమైన విలువల జ్ఞానాన్ని పొందినవాడు దేవదేవుని చేత అనుగ్రహింపబడతాడు అని శాస్త్రాలలో చెప్పబడినటువంటిది. అలాంటి జ్ఞానులలోనూ కూడా తన యొక్క జ్ఞాన ప్రభావం చేత ముక్తిని పొందిన ముక్త జీవులు అంటే భక్తితో మార్గాన్ని చేపట్టినటువంటి వాడు ముక్త జీవుడు అవుతాడు. మనకి జీవులు మానవులు మనం రెండు రకాలుగా బద్ధ జీవులు, ముక్త జీవులు అని చెప్తాం. ఎవడైతే ఈ కామ్యకర్మ రతులలో భౌతిక విషయాలలో లౌకిక విషయాల ఎడ అనురక్తులై జీవన విధానాన్ని గడుపుతూ ఉంటామో వాళ్ళు బద్ధ జీవులుగా చెప్తూ ఉంటాం. ఈ జనన మరణ చక్రాలలో నిరంతరము తిరుగుతూ ఉండేటువంటి. కానీ ఎవడైతే ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నమవుతాడో అటువంటి వాడు ఈ భవబంధనాల నుండి విముక్తి పొందుతాడు. అటువంటి వాడు ముక్త జీవుడు అని చెప్తారు. అటువంటి ముక్త జీవుడు ఇతరుల కన్నా శ్రేష్ఠుడు అయినటువంటి వాడు అని చెప్తారు. ఇంకా మరి ఆ భగవంతుని యొక్క ప్రేమను పొందినవాడు, ఆ ముక్త జీవుల్లో కూడా భగవంతుని యొక్క అనుగ్రహాన్ని పొందినటువంటి వాడు ఇంకా వీళ్ళందరికంటే కూడా శ్రేష్ఠుడు అని చెప్తున్నారు. ఇంకా అంటే ఇక్కడ మనకి ఆ భగవంతుని ఎడ శ్రద్ధ, ఆసక్తులు, భావము, అలాగే ప్రేమ. సో మరి ఎవడైతే ఆ భగవంతుని యొక్క నిజమైన ప్రేమను అంటే భావాన్ని పొంది ఆ భక్తి భావనలో నిమగ్నమవుతాడో అతడు నిజమైన ప్రేమను పొందుతాడు. ఇక ఎటువంటి నియమ నిబంధనలు లేకుండా సర్వము ఆ భగవంతుడుగానే భావిస్తూ ఉండేటువంటి అంటే దివ్య గోపబాలుడైన శ్రీకృష్ణున్నే సర్వముగా భావించి
ఆయనపైనే ఆధారపడి, ఆయన తప్ప వేరే భావనే లేకుండా ఉండేటువంటి ఆ గోపికలు భక్తులందరికన్నా మేలైన వారుగా చెప్తూ ఉంటారు. దాన్ని చైతన్య మహాప్రభువులు వారే అంగీకరించినటువంటి. మరి ఆ గోపికలలో కూడా శ్రేష్ఠురాలైనటువంటి రాధారాణి ఆ శ్రీకృష్ణ భగవానుల వారికి ఎంతో ప్రియమైనదిగా చెప్తూ ఉంటారు. మరి ఆమె వలె ఆమె యొక్క కుండం కూడా శ్రీకృష్ణ భగవానునికి పరమ ప్రియమైనది కనుక భక్తులు, వైష్ణవులు, కృష్ణ భక్తులు ఎవరైనా మరి ఆ రాధాకుండము సెంత నివసించకుండా ఉంటారు. మరి అష్టకాలీయ లీలలు చేసేటువంటి ఆ దివ్య జంట ఎవరు? రాధాకృష్ణులు. ఆ దివ్య జంట అయినటువంటి శ్రీ రాధా గోవిందుల పారవశ్య భక్తి భావంతో నిండి ఆధ్యాత్మిక దేవంతో సేవించిన వాడు ఎవడు ఉంటాడు ఆ రాధాకృష్ణులను అంటూ చెప్తూ ఉన్నారు. సో ఎవడైతే ఆ రాధాకుండం సెంత తన జీవనాన్ని గడుపుతాడో అతడు ఈ విశ్వంలోనే అత్యంత భాగ్యవంతుడుగా చెప్తూ ఉన్నారు. మరి ఆ విధంగా మనము ఈ భౌతిక జగత్తులో మన యొక్క కర్మలను అనుసరించి పనులు చేస్తూ ఉంటుంటే భౌతిక లాభాల కోసం పని చేస్తూ ఉంటాము. అటువంటి వారిని కామ్యకర్మ రతులు అని చెప్తూ ఉంటుంటారు. సో మరి ఇంతకుముందు మనం చెప్పుకున్నట్లుగా ఈ భౌతిక జగత్తులో వాళ్ళంతా కూడా ఆ కామ్యకర్మ రతులైనటువంటి వాళ్ళందరూ కూడా ఆ భగవంతుని యొక్క మాయా ప్రభావంలో, ఆ భగవంతుని యొక్క శక్తులు 3 రకాలుగా ఉంటాయని చెప్పబడుతుంది. ఆ విష్ణు శక్తి, ఆంతరింగిక శక్తి లేదా ఆధ్యాత్మిక శక్తి, తటస్థ శక్తి మరియు భౌతిక శక్తి అనేటువంటి 3 రకాలుగా ఆయన యొక్క శక్తులను మరి విద్యావంతులు అంటే ఋషులు విభజించినటువంటి విషయాన్ని మనకి విష్ణు పురాణంలో ఒక శ్లోకం ఉంటుంది. విష్ణు శక్తి పరాప్రోక్త క్షేత్రజ్ఞాత్య తథా పరా అవిద్యా కర్మ సంజ్ఞాయ తృతీయ శక్తి పరిష్యతే అని చెప్పబడింది. అంటే ఆ భగవంతుని విష్ణు శక్తి ఆధ్యాత్మిక శక్తిగాను, తటస్థ శక్తిగాను, భౌతిక శక్తిగాను, బాహ్య శక్తి, ఆంతరింగ శక్తి, తటస్థ శక్తి, బాహ్య శక్తిగా ఇంతకుముందు చెప్పుకున్నాం. సో మరి భౌతిక శక్తి 3వ శక్తిగా చెప్పబడుతూ ఉండేటువంటిది. సో ఈ 3వ శక్తి ఆధీనంలో పనిచేసేటువంటి వాళ్ళు, మాయా ఆధీనంలో పనిచేసేటువంటి వాళ్ళు, త్రిగుణమయమైనటువంటి మాయా శక్తిలో పనిచేసేటువంటి వాళ్ళు నిరంతరము ఆ ఇంద్రియ భోగం కొరకే సునక సూకరాల వలె కష్టించి పనిచేస్తూ ఉంటారు అని చెప్తూ ఉంటుంటారు. సో అలా చేస్తూ ఉండేటువంటి వారు ఈ జన్మలో కానీ లేదా పుణ్య కర్మాచరణ తరువాత జన్మలో ఆ కర్మిష్ఠులు వేదాలలో పేర్కొనబడినటువంటి విధి విధానాల పట్ల, పలు రకాలైనటువంటి యజ్ఞాల పట్ల, ఎందుకంటే వేదాల్లో వేద వాజ్మయంలో చెప్తూ ఉంటాయి, మనం ఇది చేస్తే ఈ విధమైన ఫలితం వస్తుంది, ఈ విధమైన ఫలితం వస్తుంది. ఆ ఫలితాలను ఆశించి ఉన్నత లోకాలను చేరుకోవాలి, స్వర్గం, ఈ యజ్ఞం చేస్తే ఇది ఉన్నత పాపం పుణ్యం వస్తుంది, పుణ్య ఫలంగా స్వర్గలోకాలకు వెళ్తాము, ఆ స్వర్గలోకాలలో అనేక వేల సంవత్సరాలు జీవిస్తూ ఉంటుంటారు. ఎందుకంటే ఆ యజ్ఞ నిర్వహణల ద్వారా చంద్రలోకానికి లేదా ఇంద్రలోకానికి లేదా సూర్యలోకానికి చేరుతూ ఉంటుంటారు. అక్కడ వాళ్ళు ఆ దేవతలు అనుభవించేటువంటి సుఖాలను అనుభవిస్తూ ఉంటుంటారు. కానీ ఆ బ్రహ్మ భువనాల్లోకు అంటూ భగవద్గీతలో చెప్పబడినట్లు ఇక్కడ మనం ఉండేటువంటి ఈ లోకాలలో ఆ బ్రహ్మ భువనాల్లోకి అంటే బ్రహ్మలోకం వరకు అత్యున్నత లోకంగా చెప్పబడుతుంది. భౌతిక జగత్తులో సత్యలోకం, ఆ బ్రహ్మలోకం వరకు కూడా అన్నీ కూడా పునరావృతమయ్యేయే నా యొక్క దివ్యధామం తప్ప అంటూ భగవద్గీతలో చెప్పబడింది. మరి అలా ఏ లోకానికి చేరుకున్నా అక్కడ ఉండేటువంటి కాలమానం ప్రకారం ఆ పుణ్యము క్షీణించేంత వరకు అక్కడ
జీవనం గడుపుతూ ఉంటుంటారు. ఎప్పుడైతే ఆ పుణ్యం క్షీణించిపోతుందో తిరిగి మళ్ళీ ఈ మార్త్యలోకమైనటువంటి మరి అంటే మృత్యులోకంగా చెప్పబడేది మనం ఉండే ఈ లోకం, ఈ మృత్యులోకంలోకి తిరిగి వచ్చి పడాల్సినటువంటిదే. అందుకే భగవద్గీతలో చెప్పబడుతూ ఉంటుంది, క్షీణే పుణ్య మర్త్యలోకం విశంతి. ఆ నామమాత్ర పుణ్యకర్మలు ఫలాలు క్షీణించగానే, ఎందుకంటే ఈ భౌతిక జగత్తులో ఏది సంపాదించినా క్షీణించిపోయేటువంటిదే, మనతో వచ్చేటువంటిది ఏది కూడా ఉండనటువంటిది. సో కనుక మరి ఆ 1000 సంవత్సరాలు అక్కడ ఉండి తిరిగి మళ్ళీ ఇక్కడికి వచ్చేటువంటిది. అలా పుణ్యవర్తులైనా పాపవర్తులైనా అందరూ కర్మిష్ఠుల యొక్క పరిస్థితి ఇదే అని చెప్తారు. పుణ్యవర్తులు ఏం చేస్తారు, పుణ్యలోకాలకు ఉన్నత లోకాలకు వెళ్తారు. మనకంటే పైన ఉండే లోకాలు ఉన్నత లోకాలు, మనకి కింద ఉండేటువంటి అతల వితల తలాతల రసాతల పాతాల అంటూ ఈ లోకాలన్నీ కూడా అధమలోకాలుగా చెప్పబడి, పాపకర్మలు చేసేవాళ్ళు అధమలోకాలకు వెళ్తారని చెప్తారు. భగవద్గీతలో చెప్తుంది కదా, సత్వగుణంలో రజోగుణంలో తమో గుణంలో ఉన్న వాళ్ళ యొక్క స్థితులు ఏ విధంగా ఉన్నాయో చదివాం మనం. సో మరి భౌతిక సౌఖ్యాలనే ఇష్టంగా కలిగినటువంటి ఈ భౌతిక జగత్తులో వ్యాపారస్తులు కానీ రాజకీయ నాయకులు మరి ఇతరులు మనం ఈ లోకంలో చూస్తూ ఉంటాం. మనకి సాధారణంగా పుణ్య మార్గము పాప మార్గం అని ఉంటుంది. ఎందుకంటే భగవద్గీతలో కర్మలు 3 రకాలుగా చెప్తాయి. కర్మలు, వికర్మలు, అకర్మలుగా చెప్పబడింది. సాధారణంగా కామ్య కర్మలు అంటే శాస్త్రాలలో చెప్పబడిన కర్మలు చేసే వాళ్ళకి పుణ్య ఫలాలు వస్తాయి, వాళ్ళు పుణ్యలోకాలకు వెళ్తారు. చెప్పినట్లుగా చంద్రలోకమో ఇంద్రలోకమో లేదా సూర్యలోకమో లేదా బ్రహ్మలోకమో లేదా తపోలోకమో లేకపోతే ఆ ఉన్నటువంటి లోకాలకు చేరుకొని అక్కడ ఆ సుఖాలను అనుభవించి ఆ తాత్కాలికంగా సంపాదించుకున్న పుణ్య ఫలము క్షీణించిపోగానే తిరిగి ఇక్కడికి వచ్చి పడిపోతారు. ఒకవేళ వికర్మలు చేసినట్లయితే అధమలోకాలకు చేరుతారు. అక్కడ శిక్షలు అనుభవించి తిరిగి మళ్ళీ ఈ భూలోకంలోకి మర్త్యలోకంలోకి వచ్చేటువంటి. సో అలా మరి ఆ ఏదో ఒక మార్గంలో సంపాదన, ఏదో ఒక పేరు ప్రత్యాశలు సంపాదించాలి అని చేసేటువంటి ఆ విధంగా ఉండేటువంటి వారు సాధారణంగా కర్మిష్ఠులు అని అంటారు అని చెప్తారు. అందులో ఆ కర్మిష్ఠులలో కొంతమంది కర్మలతో వికర్మలు ఉన్నట్లుగా వికర్మిష్ఠులు కూడా ఉంటారు. ఎవడు వికర్మిష్ఠుడు అంటే వేదాలలో చెప్పబడిన దానికి విరుద్ధంగా చేసేవాడు, వేదాలను అనుసరించకుండా. అంతే కదా, వికర్మలు అంటే ఏంటి? వేదాలలో సూచించబడినటువంటి కర్మలు. సో అలా చేసేటువంటి వాళ్ళని వికర్మిష్ఠులు కూడా ఉంటారు. సాధారణంగా వేద నిర్దేశానుసారం చేసేటువంటి వాళ్ళు కర్మిష్ఠులుగా ఉండేటువంటిది. మరి ఇక 3వది అకర్మగా చెప్పుకుంటాం. మనం ఏది చేసినా అది భగవత్ సంబంధంలో చేసినట్లయితే దాని యొక్క పుణ్యఫలం కానీ పాప ఫలం కానీ మనకేది అంటారు. అటువంటి కర్మలు అకర్మలుగా చెప్పబడతాయి. అంటే భగవత్ సంబంధంలో చేసేటువంటి కర్మ అకర్మగా చెప్పబడుతుంది. ఈ పాప పుణ్యాలతో సంబంధం లేకుండా నేరుగా భగవద్ధామాన్ని చేరుకుని శాశ్వతమైనటువంటి ఈ దుఃఖాలయం అశాశ్వతమైనటువంటి ఈ భౌతిక జగత్తులో ఉండకుండా ఆ కృష్ణుడికి ప్రియమైనటువంటి వారు. ఎందుకంటే ఆయన చెప్తాడు భగవద్గీతలో, ఏ యథామాం ప్రపద్యంతే తాం తథైవ భజామ్యహం అంటూ చెప్తారు భగవద్గీతలో. ఎవడెవడు ఏ విధంగా నన్ను కోరుకుంటే ఆ విధంగా వాళ్ళని నేను అనుగ్రహిస్తాను అని చెప్తారు. అందుకే ఆయనని ఆశ్రయించినటువంటి 4 దుష్కృతులను గురించి, ఆయనని ఆశ్రయించేటువంటి ఒక 4 రకాలైనటువంటి సుకృతులను గురించి చెప్తారు. ఆపదలలో ఉన్నవాడు, సంపదలను కోరుకునేవాడు, జిజ్ఞాసుడు, జ్ఞాని అనేటువంటి వాళ్ళు ఆయనని ఆశ్రయిస్తాడు అని చెప్తారు భగవద్గీతలో. సో ఎవడెవడు ఏ ఏ విధంగా ఆయన్ని ఆశ్రయిస్తే ఆ విధమైన కోరికలను ఆయన నెరవేరుస్తూ ఉంటుంటారు. సో అందుకే ఆయన ఎవడి ఎడా పక్షపాతని ఏమీ ఉండదు, మార్గాన్ని చూపెడతాడు. ఏ మార్గంలో వెళ్తే అది ఇది అని చెప్పబడుతుంది. సో ఆ విధంగా మరి భక్తులు భక్తియుత భావనలో ఆ భగవంతుని గురించి ఆలోచిస్తూ ఉండేటువంటి వారికి
మరి ఆ భగవంతుడి యొక్క భావాన్ని, ఆ బ్రహ్మభూత స్థితిని, ఆ భగవద్ భావాన్ని పొందే విధంగా అనుగ్రహము వస్తుంది అని చెప్తూ ఉంటారు. సో ఎందుకంటే పుణ్యకర్మలు చేసేవాళ్ళు పుణ్యలోకాలకి, పాపకర్మలు చేసేవాళ్ళు పాపలోకాలకు పతనం చెంది జంతువులుగాను చెట్లు చేమలుగాను జన్మిస్తారు అని చెప్తూ ఉంటారు. అందుకే మనకి వేద వాజ్మయంలో వికర్మిష్ఠులు వాళ్ళు ఆ విధంగా వారి యొక్క భావాలకు అనుకూలంగా వాళ్ళు చేసేటువంటి వాటి కారణంగా పుడుతూ ఉంటారని చెప్తారు. అలాగే ఇంకా చెప్తూ ఉన్నటువంటిది భాగవతంలో మనకు చెప్పబడుతుంది, కేవలం ఇంద్రియ భోగార్థమై సునక సూకరాల మాదిరిగా, కుక్కలు పిల్లుల మాదిరిగానే కష్టించి పనిచేసేటువంటి లౌకికులు నిజానికి వెర్రివారు అని చెప్తూ ఉంటుంటారు. ఇంద్రియ భోగం కొరకే వారు నానా రకాలైనటువంటి హేయమైనటువంటి కార్యాలు చేస్తూ ఉంటుంటారు. లౌకిక కలాపాల ఫలితం క్లేశపూర్ణమైన భౌతిక దేహమే లభిస్తూ ఉంటుంది అని చెప్తారు. సో మరి కాబట్టి ఆ బుద్ధిమంతుడైనటువంటి వారికి, భక్తి భావనలో ఉన్నటువంటి వాడికి ఈ విషయాలు ఏ మాత్రము తగినవి కావు అని చెప్తూ ఉంటుంటారు. మనం ఆ త్రివిధ తాపాలలో, ఆది భౌతిక, ఆది ఆధ్యాత్మిక, సో ఆ తాపాలలో పడిపోయి మరి నిరంతరము ఆ తాత్కాలికమైనటువంటి సౌకర్యాల కోసమే, ఆ ఇంద్రియ భోగార్థమే సంపాదనలు ఇవన్నీ చేస్తూ ఉన్నటువంటి వాడు ఈ దేహం త్యాగం జరిగిన తర్వాత జంతువులుగాను చెట్లుగాను చేమలుగాను జన్మిస్తూ వస్తుంది అనేటువంటిది అయినా పట్టించుకోరు. ఏమంటారంటే ఈ జన్మలో ఉండగానే ఇది అనుభవించాలి కదా అనే ఒక భావనతో చెప్తూ ఉంటుంటారు. మరి ఆ విధంగా చేసేటువంటి వాళ్ళు ఈ జీవన విధానంలో ఓటమి వాళ్ళకి జరుగుతూ ఉంటుంది. ఎందుకంటే మనము ఎన్నెన్నో పెద్ద పెద్ద కార్లు ఏదోదో చేస్తూ ఉంటామని చెప్తాం. మనం సాధారణంగా మన జీవన విధానంలో ఈ దేహానికి సంబంధించి ఈ దేహం ఏది కావాలంటే దానికి సమకూర్చి పెడుతూ ఉంటుంటాం. కానీ ఈ స్థూల శరీరం లాగా చెప్పబడేటువంటి ఈ దేహం ఏదైతే ఉందో ఇది మరణంతో మనతో ఏ రోజు వచ్చేటువంటిది కాదు. ఇది ఇక్కడతోనే పోయేటువంటిది. మనం ఎంత అపురూపంగా ఎంతగా చూసుకున్నా. సో మనతో పాటు మళ్ళీ మనతో వచ్చేటువంటిది ఆ పరమాత్ముడు, హృదయస్థ పరమాత్ముడు మాత్రమే. కానీ మనం ఆయన్ని మర్చిపోతూ ఉన్నాం. ఆత్మతత్వాన్ని తెలుసుకోవడానికి అందుకే భగవద్గీతలో అర్జునుడుకి ఆత్మతత్వాన్ని బోధించిన తర్వాతనే అతడు జగద్విజేత అవుతాడు. కనుక ఆత్మతత్వాన్ని తెలుసుకోవాలి అని చెప్తుంటారు. సో కనుక మనిషి ఆత్మతత్వాన్ని తెలుసుకోవడానికి ఉత్సాహవంతుడై ఉండాలి. ఆ ఆత్మతత్వ స్థితికి రానంత వరకు, అంటే ఆ హృదయస్థ పరమాత్ముని మనము ఆత్మని, మనం ఈ దేహం కాదు, ఈ భౌతిక దేహం కాదు, శాశ్వతమైన సనాతనమైన దివ్యమైన ఆ భగవంతుని యొక్క అంశ అయిన ఆత్మలము అని తెలుసుకునేంత వరకు మనం ఈ అవిద్య, అజ్ఞానం, కామెర్ల రూపంతో చెప్పబడింది ఇంతకుముందు. సో ఆ అజ్ఞానంలోనే ఉండిపోతాము అనేది చెప్పబడుతుంది. సో ఆ విధంగా కాలాన్నంతా వృధాగా చేసుకుని ఇంద్రియ భోగం కోసమే ఈ కోట్లాది కొలదిగా ఉన్నటువంటి జనాల్లో కాలాన్ని గడుపుతూ ఉంటాం. అలాంటి వాళ్ళలో ఏ ఒక్కడో పరతత్వాన్ని భగవద్గీతలో చెప్తారు. అనేక వేలాదిగా, లక్షలాదిగా ఉన్నటువంటి, వందల వేలాదిగా ఉన్నటువంటి వారిలో ఏ ఒక్కడో పరతత్వానుభూతిని గురించి తెలుసుకోవడానికి ప్రయత్నం చేస్తాడు అని చెప్తారు భగవద్గీత. అలా తెలుసుకున్నటువంటి వాడిలో యథార్థంగా నన్ను తెలుసుకున్నవాడు ఏ ఒక్కడో మళ్ళీ ఉంటాడు అని చెప్తారు. ఇలా మరి ఉన్నతమైనటువంటి విలువలను తెలుసుకొని
ఆ ఇంద్రియ భోగం కొరకే వృధాగా చేస్తూ ఉండేటువంటి ఆ కోట్లాది అజ్ఞాన జనులలో ఎవడో ఒకడు జ్ఞాన స్థితికి వస్తాడు అని చెప్తారు. అదే జ్ఞానులు అని చెప్పబడేటువంటి. ఆ జ్ఞాన స్థితికి వచ్చినటువంటి వాడు జీవితం యొక్క విలువను తెలుసుకుని ఉంటాడు. అటువంటి వాడు జ్ఞానిగా పిలువబడతాడు. మరి ఆ జ్ఞానులు ఆ విధమైనటువంటి జ్ఞానంలో అనేక జన్మలలో అతడు చేసినటువంటి పుణ్య కర్మల ఫలంగా, ఎందుకంటే భగవద్గీతలో చెప్పబడుతుంది మనకి, బహునాం జన్మనామంతే జ్ఞానినాం మాం ప్రపద్యతే వాసుదేవ సర్వమితి స మహాత్మ సుదుర్లభ అంటూ చెప్పబడతారు. ఎందుకంటే అనేక జన్మలలో అతడు చేసుకున్నటువంటి పుణ్య కర్మల ఫలంగా ఆ జ్ఞాని భక్తి యోగాన్ని చేపట్టినప్పుడు సాధారణ జ్ఞాని కంటే శ్రేష్ఠుడు అవుతాడు అని చెప్తాడు. ఆ జ్ఞాని కూడా భక్తిలో ఉన్నటువంటి వాడు. సో మరి అలా ఆ జ్ఞానవంతుడు అనేక జన్మల తదుపరి ఆ భగవంతుడే సర్వకారణ కారకుడు అని తెలుసుకుని, సమస్తము ఆయనే అని తెలుసుకుని ఆయనను శరణాగతి అవుతాడని చెప్తారు. అందుకే బహునామ జన్మ నామంతే జ్ఞానినాన్ మాం ప్రపద్యతే అని చెప్తారు. సో ఆయనను శరణుజొచ్చి ఉంటాడు, సర్వము వాసుదేవమయమని తెలుసుకుంటాడు అని చెప్తారు. కానీ చెప్తున్నారు స మహాత్మ సుదుర్లభ, అటువంటి వాళ్ళు చాలా అరుదుగా ఉంటారు అని చెప్తున్నారు. ఎందుకంటే శ్రీకృష్ణ భగవానుని పాదపద్మాలకు శరణుజొచ్చినప్పుడే నిజమైన వివేకవంతుడు అని చెప్పబడుతుంది. కానీ అటువంటి మహాత్ముడు చాలా దుర్లభంగా ఉంటారు, తక్కువగా ఉంటారు అని చెప్పబడుతుంది. ఎందుకంటే నియమ నిబంధన పూర్వకంగా భక్తి యోగాన్ని చేపట్టి తర్వాత మనిషి ఆ నారదుడు, సనకుడు, సనాతనులు వంటి మహాభక్తులను అనుసరిస్తూ సహజమైనటువంటి భగవత్ ప్రేమ స్థితికి చేరుకోగలుగుతారు అని చెప్తారు. అప్పుడు అటువంటి విశుద్ధ భక్తుడు శ్రేష్ఠుడిగా గుర్తించబడేటువంటి వాడు. సో అలా శ్రేష్ఠుడైనటువంటి వాడు భగవత్ ప్రేమను పొందుతాడు. అలా భగవత్ ప్రేమను పొందినటువంటి వాడు ఖచ్చితంగా మహోన్నతమైనటువంటి స్థితిలో ఉన్నవాడు అని చెప్తున్నాను. ఇక ఇందులో కూడా ఆ భగవంతుడి కోసం తాపత్రయపడుతూ ఆ భగవంతుణ్ణి సంతృప్తపరచడము తప్ప అన్యమేమీ తెలియనటువంటి వాళ్ళు ఈ భక్తులందరికంటే కూడా గొప్పవాళ్ళుగా చెప్తూ ఉంటుంటారు. మిక్కిలి శ్రేష్టవంతులుగా వాళ్ళని గుర్తించబడేటువంటిది. సో మరి అలా వారిలో గోపికలుగా చెప్తారు. ఎందుకంటే ఒకసారి శ్రీకృష్ణ భగవానుడు బృందావనంలో కూర్చొని ఉంటే నారదుడు వెళ్ళినప్పుడు ఏదో విచారంగా అంటే భావంతో ఉన్నటువంటి అనిపిస్తే అప్పుడు చెప్తారట, తల నొప్పిగా ఉన్నది అంటే మరి ఎలా అంటే ఎవరి నా యొక్క భక్తుల పాదధూళి నాకు ఇస్తే అది రాసుకుంటే నాకు తగ్గుతుంది అని చెప్తారట. సో అప్పుడు ఆ నారదుడు వెళ్ళేసి అని అడుగుతారట అక్కడ ఉన్నటువంటి బ్రాహ్మణులను, భక్తులను, యజ్ఞయాగాదులు చేసే వాళ్ళని అందరినీ, శ్రీకృష్ణుడికి కొంచెం ఇబ్బందిగా ఉంది, బాధగా ఉందట, మీ పాదధూళి ఇస్తే తన తలకు రాసుకుంటే తగ్గిపోతుందట అని అడిగితే ఆ పండితులు, బ్రాహ్మణులు వాళ్ళంతా అయ్యయ్యో మేమేమో మా పాదధూళి భగవంతుడి కంటే మాకు పాపం వస్తుంది అని చెప్తారు. కానీ ఆ బృందావనంలో ఉన్నటువంటి గోపికల దగ్గరకు వెళ్తే అయ్యో భగవంతుడికి బాధ కలుగుతుందా అని వెంటనే ఇస్తారట. అప్పుడు అంటాడట నారదుడు, ఏంటి మీరు అలా చేస్తున్నారు? భగవంతుడు ఎక్కడ? భగవంతునికి మీరు తలకు రాసుకుంటానంటే మీ పాదాలకు అంటిన ధూళి ఇస్తున్నారా అంటే మరి మీరు పతనం చెందుతారు కదా, మీరు అంటే మీకు అపరాధం జరుగుతుంది కదా అంటే
ఆ భగవంతుణ్ణి సేవించడానికి, ఆ భగవంతుడి బాధ తగ్గుతుందంటే మేము ఎక్కడికి నరకంలోకి పోయినా పర్వాలేదు, మేము ఆయనకి సేవ చేస్తామని చెప్తారు. అది ఆ గోపికల యొక్క భక్తి. సో అలా మరి ఈ భక్తులందరిలో కూడా బృందావనంలో ఉన్నటువంటి గోపికలు వాళ్ళేమి సాధారణమైన వాళ్ళు కాదు, అంతకుముందు ఋషులు మహర్షులు వంటి వాళ్ళు అని చెప్తుంటారు. సో అలా మరి ఆ భగవంతుణ్ణి ఇక ఆ భగవంతుడు తప్ప అన్యమే ఏ విషయాన్ని గురించి ఆలోచించకుండా అన్యాభిలాషత శూన్యం అని చెప్తారు రూపగోస్వాముల వారు. కృష్ణుడికి అనుకూలమైనది చేయడమే తప్ప ఏది కూడా ఆలోచించినటువంటి వాళ్ళు. సో విశుద్ధ భక్తులుగా చెప్తూ ఉంటుంటారు. ఇంకా గోపికలు గురించి చెప్తే వారు ఎంతో శ్రేష్ఠులుగా గుర్తించబడినారు. ఎందుకంటే వారు కృష్ణుడి నుండి ఏది కూడా పొందగోరరు, ఆయన నుండి ఏది పొందగోరు, ఆయన్ని తృప్తిపరచడమే వారి యొక్క విధిగా ఉండేటువంటిది. సో మరి ఒక్కొక్కప్పుడు కృష్ణుడు వారికి వియోగం కలిగినప్పుడు తీవ్రమైనటువంటి తాపానికి వాళ్ళు గురి అయినట్లుగా చెప్పబడుతూ ఉంటారు. ఎందుకంటే ఆ బృందావనం నుండి మధురకు ఆయన వచ్చినప్పుడు అయినా వారు ఆ విరహ భావనలో ఆయన్ని మర్చిపోరు అని చెప్తూ ఉంటుంటారు. ఆ వియోగంలోనే రోధిస్తూ గడిపినటువంటిది, అంటే ఆ విధంగా కూడా ఆయనతోనే నిరంతరము ఆయన యొక్క సాంగత్వంలోనే గడిపినటువంటి వారు. అంటే వాళ్ళు ఆ రోధిస్తూ ఆ వియోగంలో, కృష్ణ వియోగంలో గడిపినటువంటి కారణంగా వారు కృష్ణుడితో కలిసి ఉండారు అని చెప్తుంటారు. మరి వారు కృష్ణుడి నుండి వేరు కాలేదు, నిరంతరము ఆయన ధ్యాసలోనే ఉన్నారు అని. అలా కృష్ణుడి గురించి ఆలోచించడానికి, కృష్ణుడితో కలిసి ఉండడానికి ఎటువంటి భేదం లేదు అని చెప్తారు. అందుకే భగవద్ధ్యాసలో ఉండాలి అని చెప్తూ ఉంటారు మనకి. సో మనకి చైతన్య మహాప్రభువులు వారు చెప్తారు, విరహంలో కృష్ణుని తలచడం అనేది ప్రత్యక్షంగా కృష్ణుడు సేవించడం కంటే కూడా ఉత్తమమైంది అని చెప్తారు. అటువంటి ఆ విధానాన్ని విప్రలంబ సేవ అని చెప్తారు. అది అన్నిటికంటే, అంటే ప్రత్యక్షంగా శ్రీకృష్ణుని సేవ చేసేటువంటి దానికంటే కూడా గొప్పదిగా చెప్పబడుతూ ఉంటుంది. సో ఆ విధంగా మరి ఆ కృష్ణ భగవాను వారి యొక్క అనుగ్రహాన్ని పొందినటువంటి భక్తులందరిలో కూడా గోపికలు పరమోన్నతులుగా చెప్తారు. ప్రేమ భక్తి వాళ్ళది. ఆ ప్రేమ భక్తి భావనలో ఉన్నటువంటి ఇవ్వడమే, ప్రేమ అంటే ఇవ్వడమే తప్ప ఏది కూడా ఆశించినటువంటి భక్తి వాళ్ళది. సో వారు చాలా పరమోన్నతులుగా చెప్తూ ఉంటారు. అందులోనూ ఆ గోపికలందరిలో కూడా రాధారాణి ఇంకా ఉన్నతమైనదిగా చెప్పబడుతూ పరమ శ్రేష్ఠురాలుగా చెప్తూ ఉంటుంటారు. శ్రీకృష్ణ భగవానునికి భక్తి సేవ చేయడంలో ఆమెను మించి ఇంకెవరు కూడా ఉండరు అని చెప్తుంటూ. ఎందుకంటే ఒకసారి ఆ ద్వారకలో రుక్మిణి మాత అడుగుతూ ఉంటుందట, రాధా అని నిరంతరం కలవరిస్తుంటారు. ఆయన పడుకున్నప్పుడు ఏదైనా ధ్యాసలో ఉండే కూడా రాధా అనేటువంటి వస్తూ ఉంటుంది. ఏమిటి ఆమె యొక్క గొప్పతనం అంతగానంటే, ఒకసారి నువ్వు ఆమెను కలువు అని చెప్తుందట. అయితే ఆ రోజు సాయంత్రం ఆయనకి మాటలు చెప్పుకుంటూ ఆ వేడి పాలిస్తుందట రుక్మిణి మాత ఆయనకి, కృష్ణ భగవాన్. ఆయన అలాగే తాగితే ఆ నాలుకంత బొబ్బలు వస్తుంది, అంటే ఆ విధంగా వస్తుంది. అయితే తదుపరి రోజు ఆ రాధారాన్ని కలుస్తుందట రుక్మిణి మాత. కలిస్తే ఆమెకి 4 బొబ్బలు వచ్చి ఉంటాయట. కృష్ణుడు యథావిధిగా తాగుతాడు, మంచిగానే ఉంటాడు. అంటే కృష్ణుడి సేవలో కృష్ణుడికి ఏ విధమైనటువంటిది జరగకుండా ఆమె చూసుకునేటువంటి ఆ రాధారాణి. సో అది అప్పుడు చూసినాక ఆమెకు అర్థమవుతుంది, అయ్యో రాత్రి నేను ఈ విధంగా చేశాను, మాటల్లో పడే. సో అంటే ఆయన్ని అంత అపురూపంగా ఆమె చూసుకుంటుంది, అంటే ఆయనకు వచ్చేటువంటి ప్రధాన్ని ఆమె స్వీకరిస్తుంది, అట్లా అనేటువంటి భావంతో ఆమె చూస్తూ ఉంటారు. సో కాబట్టి శ్రీకృష్ణుని పట్ల అనన్యమైనటువంటి ప్రేమను పొందినటువంటి
ఆ గోపికలు వారికంటే రాధారాణి పరమశ్రేష్ఠురాలు. ఆ రాధారాణి చేసేటువంటి భక్తియుత సేవను ఎవ్వడూ కూడా అతిశయించలేరు అని చెప్తూ ఉంటారు. సో ఇప్పుడు చెప్పుకున్నట్లుగా రుక్మిణి మాత కూడా ఆమె గురించి సో ఒక భావంలో చెప్పాలంటే కృష్ణుడే ఆమె యొక్క స్వభావాన్ని తెలుసుకోలేడు అని చెప్తారు. అందుకే ఆమె యొక్క మాధుర్యాన్ని, ఆమె యొక్క ప్రేమతత్వాన్ని పొందడానికే తదుపరి కృష్ణ భగవానుడు చైతన్య మహాప్రభువులుగా రాధారాణి యొక్క అంశం ద్వారా అటు కృష్ణుడు ఇద్దరు కలిపి చైతన్య మహాప్రభువులుగా అవతరించారు అని చెప్తారు. ఎందుకంటే రాధారాణి యొక్క దివ్య స్వభావాన్ని అనుభూతి పొందడానికి. సో ఈ విధంగా భక్తులు భగవంతుని చేసేటువంటి భావ ప్రేమ భక్తి అత్యున్నతమైనటువంటి భక్తిగా చెప్పబడుతుంది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ప్రభుజీస్ మాతాజీస్ ఎవరి